되게 못했나 보다. 아니면. 선미. 많은 거. 근데 말을 또 그만 잡아. 그거 싫어. 쟤도 좀 크면은 그냥 난리겠지. 터지겠는데? hin정아 얘네 봐. 테디 봐. 뭐지? 귀여워. 거기 있어. 리오가 살살 해주나봐. 아이고 쟤봐. 진짜 귀여워. 살살하네. 그냥 이렇게 하는 것 같아. 한입거리인데? 이런 느낌 처음이야. 거든. 그런 거. 근데 놓고 가. 장난감으로 쓰게? 움직이는 장난감. 조금만 세게 하면 이거 큰일 나겠는데? 아이 귀여워. 리오가 이번엔 소파를 안 피하네? 엄청 친해졌네. 지금 완전 그런가 보다. 야야. 오. 왜 자꾸 깽깽이야? 응? 지원하지 말래 너. 5개월이. 지금 위에 애들을 미용 맡기고. 예. 배야? 지아 동생. 그램이죠? 몇 그램? 아니요, 1kg 됐어요. 예. 가방 안 돼.
안녕하세요. 단테로 쉬해. 봐. 테디 너무 귀여워. 테디. 아이고 이뻐라. 테디. 이게 뭐야? 이게 뭐야? 이거 뭐야? 이게 뭐야? 이게 뭐야? 앉아. 앉아. 단테.